అంతర్జాతీయమైన అంశానికి పోతే లిబియాలో మన వచ్చినటువంటి పెద్ద ఎత్తున వరదలు రెండు, ఒకటి క్లైమేట్ చేంజ్, రెండోది లోకల్ అడ్మినిస్ట్రేషన్. రెండింటి గురించి మాట్లాడాలి. మొట్టమొదటిది క్లైమేట్ చేంజ్ నిజం. దీన్ని మనం అందరం యాక్సెప్ట్ చేయాలి. ఎట్లా దీనిని తగ్గించగలం, ఏ రకంగా దీన్ని ఫేస్ చేయాలి అనే దాని మీద ప్రపంచమంతా అప్రమత్తం కావాల్సిన అవసరం ఉన్నది. ఇది ఎవరిని స్పేర్ చేయదు. ఏదో ఇది మేము డెవలప్డ్ కంట్రీ కాబట్టి మాకు దీనివల్ల ప్రాబ్లం లేదు, అండర్ డెవలప్డ్ కాబట్టి వాళ్ళకు ప్రాబ్లం ఉంటుంది అనుకోవటం పొరపాటు. కోర్స్ ఒక తడవ ఉపద్రవం వచ్చినప్పుడు దాని రెస్పాన్స్ ఇవ్వటంలో నీకు రిసోర్సెస్ ఉంటే ఈజీగా దానిని ఎఫెక్టివ్గా రెమెడీస్ ఇవ్వగలవు. రిసోర్సెస్ లేని చోట ఎక్కువ ప్రజలు నష్టపోతూ ఉంటారు. అది జరుగుతున్నది, ఈరోజు కూడా అదే జరుగుతుంది. లిబియాలో జరిగింది కూడా అది. ఈ క్లైమేట్ చేంజ్ని ఎట్లా అరికట్టాలి అంటే వెస్టర్న్ వరల్డ్ అదే ప్రతి విషయంలోనూ డబుల్ స్టాండర్డ్సే. వెస్టర్న్ వరల్డ్ ఏంది, ఇప్పుడు ఉన్నటువంటి ఈ CO2 ఎమిషన్స్ అంటే కార్బన్ డైఆక్సైడ్ ఎమిషన్స్ వీటన్నిటిని ఈ లెవెల్లో ఫ్రీజ్ చేసి తగ్గించాలి. అంటే మాకున్న స్టాండర్డ్ ఆఫ్ లివింగ్కు ఎక్కడా కూడా అడ్డు రాకూడదు. అది అట్లాగే కంటిన్యూ కావాలి. మిగిలిన వాళ్ళు మాత్రం దీనికి కావాల్సినటువంటి ప్రైస్ బేర్ చేయాలనేటటువంటి ఒక వితండవాదంతోనే వీళ్ళు మొత్తం ఆర్గ్యుమెంట్ను సాగిస్తారు. యాక్చువల్గా క్లైమేట్ చేంజ్ నన్ను అడిగితే రిలేటెడ్ టు కంటెంట్మెంట్. కొంత కంటెంప్టెడ్గా ఉండి ఈ క్యాపిటలిస్ట్ ఎక్స్ప్లాయిటేటివ్ సొసైటీ ఆఫ్ వెల్త్ జనరేషన్, వెల్త్ అక్యూములేషన్, ఇదే క్లైమేట్ చేంజ్కి కారణం. ఆ యాటిట్యూడ్ ప్రజల్లో రానంత వరకు నువ్వు ఇవేవి చేసినా ఇదే సీక్వెన్షింగ్ ఆఫ్ CO2 చేస్తాము, అది చేస్తాం, ఇది చేస్తాం, ఆ టెక్నాలజీ అన్నా ఏదైనా కానీ మార్జినల్ ఎఫెక్టే ఉంటుంది కానీ మేజర్ ఎఫెక్ట్ ఉండే అవకాశం తక్కువ. ఎందుకంటే ప్రీ ఇండస్ట్రియల్ వరల్డ్లో ఉన్నటువంటి ఎమిషన్స్ లెవెల్కు 1 degree 2 degrees అటు ఇటుగా పోవాలంటే చాలా పెద్ద ఎఫర్ట్ కావాలి. ఇది ఎఫర్టు అందరూ కూడా తమ లెవెల్స్ ఆఫ్ అఫ్లూయెన్స్ను తగ్గించుకోవడానికి రెడీ కాకపోతే ఈ బ్యాటిల్ చేయటం అనేటటువంటిది చాలా కష్టం. సో ఇది ఒక యాంగిల్. రెండో మోర్ ఇంపార్టెంట్ యాంగిల్, ఇదే డేనియల్ స్టామ్ గ్రీస్లోనూ హెవాక్ సృష్టించింది, అలకొల్లలో సృష్టించింది, లిబియాకు వచ్చింది. లిబియాలోని డ్యాములు పగిలి జనాలు చచ్చిపోయినారు. ఎందువల్ల? మళ్ళా ఇక్కడ కూడా వెస్టర్న్ వరల్డ్ యొక్క డబుల్ స్టాండర్డ్స్, డబుల్ డీలింగ్సే దీనికి కూడా కారణం. దీనికి కొంత హిస్టారికల్ బ్యాక్గ్రౌండ్ అవసరం. 60s మొత్తం అరబ్ వరల్డ్ను బాగా ఇన్ఫ్లుయెన్స్ చేసినటువంటి వ్యక్తి అబ్దుల్ గమాల్ నాసర్, కేరో, ఈజిప్ట్ వాడు. పెద్ద లీడర్గా అరబ్స్కు ఎమర్జ్ అయినాడు. థియోక్రటిక్ కాదు ఆయన, లౌకికవాది, సోషలిజం. దీనివల్ల ప్రభావితమై కొంతమంది ఇతర లీడర్స్ కూడా తయారైనారు. అఫ్కోర్స్ ఎవరు కూడా డెమోక్రాటిక్ కాదు. ఒక రకంగా చూస్తే డెమోక్రసీకి ఇస్లాంకు ఎక్కడనో ఫండమెంటల్ పొసగకపోవటం ఉన్నట్టుంది. ఇంత మటుకు నేను ఒక్క ఇస్లాం నేషను డెమోక్రాటిక్ ప్రజాస్వామ్యం బాగా నాటుకొని ప్రభవిల్లినటువంటి దేశాన్ని ఒకదాన్ని చూడలేదు. నాజర్ ఆ రోజు ఫాలో అయ్యి సెకండ్ ఆయన ఇన్ఫ్లుయెన్స్ ఉన్నటువంటి 2-3 లీడర్స్, సద్దాం హుస్సేన్ ఇరాక్లో, గడాఫీ లిబియాలో, వీళ్ళెవరు కూడా డెమోక్రాట్స్ కాదు, ప్రజాస్వామ్యాన్ని నమ్మిన వాళ్ళు కాదు, ఆటోక్రాట్సే. బట్ గడాఫీ ఆటోక్రాట్ విత్ ఎ మిషన్. ఆ దేశాన్ని బాగా పాలించాడు, చాలా రోజులు పాలించాడు. తనకంటూ ఒక ఫిలాసఫీ ఉంది, గ్రీన్ బుక్ అని రాసుకున్నాడు. దాంట్లో ట్రై టు ఇస్లాంను, కమ్యూనిజాన్ని రెండింటినీ ఒక థీమ్లో రెండింటినీ సమన్వయం చేసుకొని ముందుకు పోయే విధానానికి నాంది పలికాడు. మంచిగా పాలిస్తూ ఉన్నాడు. వెస్టర్న్ ఆఫ్రికన్ యూనియన్ ఒకటి పెడదామని ప్రపోజ్ చేసి దానికోసం ట్రై చేయడం మొదలెట్టాడు. ఇది మనకు నచ్చలేదు. ఎవరికి ఇంకున్నారు కదా, నాటో, అమెరికా, మొత్తం. అప్పుడు టానీ బ్లేయర్ ఉండేవాడు. టానీ బ్లేయర్ వాజ్ బ్రిటిష్ ప్రైమ్ మినిస్టర్. వీళ్ళందరూ కలిసి లోకల్గా వాడి మీద సివిల్ వార్ తెచ్చి ప్రాబ్లమ్స్ సృష్టించి బాంబింగ్ చేసి చంపేశారు. సరే,
ఇదే వీళ్ళతో వచ్చిన పెద్ద ప్రాబ్లం ఏంటంటే ఎగ్జిస్టింగ్ సిస్టమ్ను రూట్అవుట్ చేస్తారు, ఆల్టర్నేటివ్ను డెవలప్ కానివ్వరు, ఆ దేశాన్ని వదిలి వెళ్ళిపోతారు. ఆ పైన ఇంకా అక్కడ ప్రజలు కొట్టుకొని వస్తారు. ఇరాక్లోనూ అదే అయింది, లిబియాలోనూ అదే అయింది. లిబియాలో ఏమైంది, 2 ఫ్యాక్షన్లుగా చేరిపోయి 2 వార్ లీడర్స్, ఒకడేమో ఈస్టర్న్ సైడ్, ఇంకోడేమో వెస్టర్న్ సైడ్ పాలిస్తున్నారు. ఎవరో ప్రజల గురించి పట్టించుకోలేదు. డ్యాముల యొక్క రిపేర్ను గురించి ఎవరు ఆలోచించలేదు. అంతా అయిన తర్వాత టానీ బ్లేయరు ఇది చేసింది తప్పని ఒప్పుకుంటాడు. ఎందుకు చేసిందంతా చేసి పైన మేము చేసింది తప్ప అంటే దానివల్ల లాభం మేము ఈ డ్యాముల గురించి ఎవడు పట్టించుకోలేదు. నెట్ రిజల్ట్ ఏంది, ఈరోజు డ్యాములు కొట్టుకొని పోయి ఆల్మోస్ట్ వేలల్లోనూ లక్ష ఉండొచ్చు. బికాస్ 20,000 30,000 అంటున్నారు, కానీ ఊళ్ళో వచ్చి టౌన్లో 10 అడుగులు 20 అడుగులు నీళ్లు పడితే ఎవరు మిగులుతారు? సో ఈ రకంగా లిబియన్ ఫ్లడ్స్ వచ్చాయి. సో 2 రకాల దేశం దెబ్బతింది. ఒకటి క్లైమేట్ చేంజ్కి ఎఫెక్ట్, రెండోది ప్రాపర్ గవర్నెన్స్ లేకపోవటం, దాని ఎఫెక్ట్ కూడా లిబియా మీద చాలా ప్రభావం చూపెట్టింది. ఈ అంశం అంతర్జాతీయంగా దీనిని ప్రస్తావిస్తూ ఈ వారాంతపు సమీక్షలో ఈ 3 అంశాలను నేను మీ ముందు ఉంచుతున్నాను. థ్యాంక్ యూ.